హలో హాయ్ ఫ్రెండ్స్. ఈరోజు వీడియోలో మనం ఒక ఫోటోని అంటే ఒక బ్లర్గా ఉన్న ఫోటోని ఆయిల్ పెయింట్ ఎలా వేసి దాన్ని హెచ్డీలోకి ఎలా కన్వర్ట్ చేయాలనేది ఈరోజు వీడియోలో తెలుసుకుందాం. సో ఇది మనం సింపుల్గా ఒక 2 యాప్స్ ద్వారానే మనం సింపుల్ అండ్ ఈజీగా చేయొచ్చు. సో మీకు ఈజీగా అర్థమయ్యే విధంగా నేను చెప్తాను. సో ఈజీగా కొన్ని బ్రషెస్ యూజ్ చేసి సో సింపుల్గా మనం ఎలా చేయాలి అనేది నేను చూపిస్తాను. సో బిఫోర్ దట్ మనకు ఫోటో ఎలా ఉందంటే ఫస్ట్ మనకు ఫోటో ఇలా ఉండేది. సో ఇలాంటి ఫోటో నేను తీసుకొని సో ఇలా మనకి హెచ్డీలోకి కన్వర్ట్ చేసి చూడండి, నేను ఎంత జూమ్ చేసినా కూడా ఫోటో మనకి ఎక్కడ ఎలాంటి బ్లర్ కావట్లేదు. సో మనకు ఒక సూపర్ ఎక్సలెంట్ పిక్చర్గా మనకి ఇలా మారిందనమాట. సో బిఫోర్ దట్ ఇలా ఉండేది మనకు. సో ఇలా ఉన్నదాన్ని మనకు ఇలా బ్లర్ అయ్యే ఫోటోని తీసుకొని నేను ఇలా మనకి హెచ్డీలోకి కన్వర్ట్ చేసి ఇలా మనకు అద్భుతంగా స్టైలింగ్ చేశాను అనమాట. సో ఇలా ఎలా చేయాలని సింపుల్గా నేను ఇక వీడియోలో చెప్తాను. సో వీడియో ఎక్కడ స్కిప్ చేయకుండా ఎండ్ వరకు చూడండి. సో ఇక మనం వీడియో స్టార్ట్ చేద్దాం. సో వీడియో స్టార్ట్ చేసే ముందు మీ దగ్గర రెమినీ అండ్ స్కెచ్ బుక్ 2 యాప్స్ ఉండాలి. సో యాప్స్ ద్వారానే మనం చేయగలం, లేకపోతే ప్లే స్టోర్కి వెళ్ళి ఇన్స్టాల్ చేసుకోండి. సో ఇక్కడ నేను స్కెచ్ బుక్ యాప్ ఓపెన్ చేస్తున్నాను. సో స్కెచ్ బుక్ యాప్ ఓపెన్ చేసి సో మనకు ఫస్ట్ మనం లేయర్ని సెలెక్షన్ చేసుకోవాలి. సింపుల్గా ఏం లేదు, మనకి ఇక్కడ ఇంతకుముందు ఏమైనా ఉంటే మనకి ఇలా ఉంటాయి. సో ఇక్కడ 3 డాట్స్ మీద క్లిక్ చేసి న్యూ గ్యాలరీ మీద క్లిక్ చేసి డిస్కార్డ్ స్కెచ్ మీద క్లిక్ చేయండి. సో ఇక్కడ డిస్కార్డ్ మీద క్లిక్ చేసి మనకి వెళ్ళిపోతుంది ఏమైనా ఫొటోస్ ఉంటే. ఇక్కడ ప్లస్ ఐకాన్ మీద క్లిక్ చేసి న్యూ స్కెచ్ మీద క్లిక్ చేసి సో ఇక్కడ మనకు సైజెస్ సెట్ చేసుకోవాలి. సో నేను మొబైల్లోకి ఇక్కడ 768x1024 సెలెక్షన్ చేసుకుంటున్నాను. సో మీకు నచ్చినది మీరు సెలెక్షన్ చేసుకోండి. సెలెక్షన్ చేసుకొని సింపుల్గా ఏం లేదు, ఇక్కడ మీ ఫోటో అనేది ఇంపోర్ట్ చేసుకోవాలి. ఇప్పుడు థర్డ్ ఐకాన్ మీద ఇక్కడ మనకు సెకండ్ దాని మీద క్లిక్ చేసి మనకి ఇక్కడ ఇంపోర్ట్ ఇమేజ్ మీద క్లిక్ చేసుకోండి. సో ఇంపోర్ట్ ఇమేజ్ మీద క్లిక్ చేసుకొని సింపుల్గా ఏం లేదు, మీకు ఫోటో ఎక్కడ ఉంది మాకు ఆ ఫోటోని సెలెక్షన్ చేసుకోండి. సో ఇక్కడ నేను ఫోటో సెలెక్షన్ చేసుకుంటున్నాను. సో ఫస్ట్ ఉన్న ఫోటోని నేను సెలెక్షన్ చేసుకుంటాను. సో నేను ఆల్రెడీ బ్యాక్గ్రౌండ్ రిమూవ్ చేసిన ఫోటోని నేను సెలెక్షన్ చేసుకున్నాను. సో మీరు ఒకవేళ రిమూవ్ చేయకుంటే సో ఆన్లైన్లోకి వెళ్ళి బీజీ రిమూవర్ అంటే ఒక వెబ్సైట్ వస్తుంది, దాని మీద క్లిక్ చేసి మీరు అందులో పడే బ్యాక్గ్రౌండ్ని ఈజీగా రిమూవ్ చేసుకోవచ్చు. సో లేదా ఇందులో కూడా ఆడ్ ఎరైజర్ అనే ఒక టూల్ ఉంటుంది, దాని నుంచి కూడా బ్యాక్గ్రౌండ్ రిమూవ్ చేసుకోవచ్చు. సో ఇలా మనకు ఫోటోని కరెక్ట్ అడ్జస్ట్మెంట్ చేసుకోండి. చేసుకునే పైన సింపుల్ ఏం లేదు, రైట్ మీద క్లిక్ చేసి ఇక్కడ లేయర్ మీద ట్యాప్ చేయండి. ట్యాప్ చేసి మనకి అంటే ఇక్కడ 6th ఐకాన్ ఉంది కదా, సో ఇది లేయర్ అనమాట. లేయర్ మీద ట్యాప్ చేయండి. ఇక్కడ బ్యాక్గ్రౌండ్ ఉంది కదా, బ్యాక్ సైడ్ బ్యాక్గ్రౌండ్ మీద క్లిక్ చేసి సో బ్యాక్గ్రౌండ్ కలర్ సెట్ చేసుకోండి. సో ఇలా బ్యాక్గ్రౌండ్ కలర్ కొంచెం డార్క్ ఉన్న సెట్ చేసుకొని సో సింపుల్ ఏం లేదు, మళ్ళీ ఇక్కడ లేయర్ మీద ట్యాప్ చేయండి. లేయర్ మీద ట్యాప్ చేసి ఇక్కడ బ్రష్ లోపలికి వెళ్ళండి. సో ఇక్కడ బ్రష్ మీద క్లిక్ చేయండి. క్లిక్ చేసి మాకు ఇప్పుడు ఆర్టిస్ట్ లోపల సాఫ్ట్ వాటర్ కలర్ అని ఉంటుంది, దాన్ని సెలెక్షన్ చేసుకుందాం. సో ఆర్టిస్ట్ లోపల ఇక్కడ సెకండ్ లైన్లో సెకండ్ ఉంది కదా, సాల్టీ వాటర్ కలర్ అని. సో దాన్ని సెలెక్షన్ చేసుకొని సెట్టింగ్ లోపలికి వెళ్ళండి. సెట్టింగ్ లోపలికి వెళ్ళి మనకు సైజ్ ఒక 30 పెట్టుకోండి. సైజ్ 100 పెట్టుకోండి. సో సైజ్ 100 పెట్టుకొని మనకి ఏమంటారు, ఫ్లో అనేది ఒక 10 పెట్టుకోండి. సో స్ట్రెంత్ అనేది ఒక 30 పెట్టుకోండి. సో పెట్టుకొని సింపుల్గా ఏం లేదు, సో ఫ్లో నేను ఒక సైజ్ 100 పెట్టుకొని ఫ్లో 30, ఫ్లో 10%, స్ట్రెంత్ 30 పెట్టుకోండి. సో పెట్టుకొని సింపుల్గా ఏం లేదు, ఇక్కడ రైట్ మీద క్లిక్ చేసుకొని మీ కలర్ సెలెక్షన్ చేసుకోండి. సో ఒకే కలర్ అని కాదు, ఒక 4-5 కలర్ సెలెక్షన్ చేసుకొని అక్కడక్కడ ఇలా అనండి. సో ఇక్కడ మీరు ఫోటో మీద అన్నా కూడా ఏం కాదు, ఎందుకంటే బ్యాక్గ్రౌండ్లో పడుతుంది, మీకు ఎలాంటి ఇబ్బంది పడాల్సిన అవసరం లేదు. ఒకవేళ ఫోటో పడుతుందేమని బాధపడాల్సిన అవసరం కూడా లేదనమాట. సో ఇలా మీకు 4-5 కలర్ సెలెక్షన్ చేసుకొని మీరు అక్కడక్కడ అడ్జస్ట్మెంట్ చేయండి. సో మీకు స్కిల్స్ ఎంతవరకు ఉన్నాయి మీ టాలెంట్ని బట్టి సో మీరు ఇలా సెట్ చేసుకోండి అనమాట. సో ఇలా మీరు మొత్తం సెట్ చేసుకునేమైనా సింపుల్ ఏం లేదు, మనకి ఇక్కడ లేయర్ మీద ట్యాప్ చేస్తే మనకి ఇది ఒక సపరేట్ లేయర్లో వచ్చింటాయి. సో ఇక్కడ ఈ లేయర్ ఉంది కదా, ఈ లేయర్ మీద పడింటాయి అనమాట. సో మీరు ఎలాంటి ఇబ్బంది పడాల్సిన అవసరం లేదు. సో నెక్స్ట్ మీరు ఏం చేస్తారంటే ఫోటో అనే లేయర్ ఉంది కదా, సో ఈ ఫోటో లేయర్ మీద సెలెక్షన్ చేసుకోండి. సో ఈ ఫోటో లేయర్ మీద సెలెక్షన్ చేసుకునేమైనా సింపుల్ ఏం లేదు, మళ్ళీ లెగ్గిన్స్ లోపలికి వెళ్ళండి. సో ఎందుకంటే మనకు కొన్ని కలర్స్ యాడ్ చేయాలి ఫోటోని మనకు, అంటే కింది మరి ఇట్లా క్రాస్గా కనిపించకుండా. సో ఇక్కడ బ్రషెస్ మీదకి వెళ్ళండి, లైబ్రరీ లోపలికి వెళ్ళండి. సో కిందికి స్క్రోల్ చేస్తే లెగ్గిన్స్ అనే ఒక గ్రూప్ వస్తుంది. ఈ లెగ్గిన్స్ గ్రూప్ లోపల లాస్ట్ ఉంది కదా సాఫ్ట్ ఎరేజర్ అని, దాన్ని సెలెక్షన్ చేసుకోండి. ఇక్కడ సెట్టింగ్ లోపలికి వెళ్ళండి. సెట్టింగ్ లోపలికి వెళ్ళి సో మనకు నచ్చినట్టు సైజెస్ సెట్ చేసుకోండి. సో నేను ఇది ఒక 100 పెట్టుకొని సాఫ్ట్ ఎరేజర్ 35 పెట్టాను. పెట్టి ఏదో కలర్ సెలెక్షన్ చేసుకుంటున్నాను, అంటే దీనికి తగ్గట్టుగానే కలరు. సో కలర్ సెలెక్షన్ చేసుకొని అక్కడక్కడ మనం ఇలా అనండి. సో అంటే మనకు అక్కడ సైడ్లో అడ్జస్ట్ పోర్ట్ మొత్తం అనమాట, సో అది కనిపించకుండా అడ్జస్ట్ పోర్ట్ మొత్తం మనకి ఇలా అనండి. సో అడ్జస్ట్ పోర్ట్ మొత్తం ఇలా అన్న తర్వాత సింపుల్ ఏం లేదు, మళ్ళీ ఒకసారి ఏం చేస్తారంటే సాల్ట్ వాటర్ కలర్ అని ఉంది కదా, దాన్ని సెలెక్షన్ చేసుకోండి. సో ఆర్టిస్ట్ లోపల సాల్ట్ వాటర్ కలర్ సెలెక్షన్ చేసుకొని సో మళ్ళీ ఒకసారి కలర్ సెట్ చేసుకోండి. సో అదే కలర్ సెట్ చేసుకొని సింపుల్ ఏం లేదు, మళ్ళీ అక్కడక్కడ ఇలా స్మూత్గా అనండి. సో మరీ టూ మచ్ కనబడకుండా లైట్గా అనండి.
సో ఇలా మనకు లైట్గా అన్న తర్వాత సింపుల్గా ఏం లేదు. సో మళ్ళీ ఒకసారి మీరు ఏం చేస్తారంటే గైస్, మనం స్మూత్ చేసే కన్నా ముందు మనం సింపుల్గా ఇలా చేసిన తర్వాత సో దీన్ని మీరు ఎక్స్పోర్ట్ చేసుకోండి అనమాట. సో సింపుల్గా ఏం లేదు, ఇక్కడ 3 డాట్స్ మీద క్లిక్ చేసి ఇక్కడ షేర్ అనేది కదా, షేర్ మీద క్లిక్ చేసి సేవ్ టు డివైస్ మీద క్లిక్ చేయండి. సో మన డివైస్లో సేవ్ అయిపోతుంది అనమాట. సో ఇక్కడ మనకు లొకేషన్ అడుగుతుంది. సో లొకేషన్ అడిగినప్పుడే మీరు ఏదో ఒక లొకేషన్ సెలెక్షన్ చేసుకోండి. డౌన్లోడ్స్ మీద సెలెక్షన్ చేసుకొని ఇక్కడ టెలిగ్రామ్ సెలెక్షన్ చేస్తున్నాను. సో టెలిగ్రామ్ లోపల ఇక్కడ నేను సేవ్ చేస్తున్నాను. సో మన ఫోటో అనేది సేవ్ అయిపోతుంది అనమాట. సో సేవ్ అయిపోయిన వెంటనే సింపుల్గా ఏం లేదు, మళ్ళీ ఒకసారి మీరు ఏం చేస్తారంటే రెమినీ యాప్ ఓపెన్ చేయండి. రెమినీ యాప్ ఓపెన్ చేసి మనకి యాడ్స్ వస్తాయి. కొన్ని యాడ్స్ ఓపెన్ అయిన తర్వాత మనకు దీన్ని అంటే మనకు సింపుల్గా మనం ఫోటో ఇంపోర్ట్ చేసుకొని మనకు సైడ్కి ఇలా దాని హారిజంటల్ లైన్ వస్తుంది. అని ఇలా అంటే మనకు ఆటోమేటిక్గా మనకు హెచ్డీలోకి కన్వర్ట్ అయిపోతుంది అనమాట. సో అలా మనకి హెచ్డీలోకి కన్వర్ట్ అయిన అది ఏమంటారు ఫోటోని మనం తీసుకొని సింపుల్గా ఏం లేదు, మళ్ళీ ఒకసారి మళ్ళీ ఇలా 3 లైన్స్ మీద క్లిక్ చేసి మన స్కెచ్ బుక్ ఓపెన్ చేసి సో ఇక్కడ గ్యాలరీ మీద సెలెక్షన్ చేసి డిస్కార్డ్ మీద క్లిక్ చేసి ఇక్కడ డిస్కార్డ్ మీద ఫోటో మీద క్లిక్ చేయండి. ఇక్కడ ప్లస్ మీద క్లిక్ చేసి న్యూ ఫ్రమ్ ఇమేజ్ అని ఉంది, దాని మీద సెలెక్షన్ చేసుకోండి. సో న్యూ ఫ్రమ్ ఇమేజ్ మీద సెలెక్షన్ చేసుకొని సింపుల్గా ఏం లేదు, మనకి ఇంతకుముందు మనం హెచ్డీలోకి కన్వర్ట్ చేసినాం కదా, ఆ ఫోటోని మనం ఇంపోర్ట్ చేసుకోవాలన్నమాట. సో ఇది ఒకసారి రాలేదు, మళ్ళీ ఒకసారి నేను తీసుకుంటున్నాను. సో ఒకసారి నా ఫోటో రాలేదు అందుకు. సో ఇక్కడ న్యూ ఫ్రమ్ ఇమేజ్ మీద క్లిక్ చేయండి. క్లిక్ చేసి మనకి ఇక్కడ ఫొటోస్ లోపల ఉంటుంది, మనకు డౌన్లోడ్స్ లోపల రీసెంట్ లోపల డౌన్లోడ్స్ లోపల ఉంటుంది. సో మనం హెచ్డీలోకి కన్వర్ట్ చేసుకున్నది సో ఇక్కడ ఉందన్నమాట, మనం హెచ్డీలోకి కన్వర్ట్ చేసుకున్నది. సో మీరు ఒకవేళ హెచ్డీలోకి కన్వర్ట్ చేసుకోకపోతే హెచ్డీలోకి కన్వర్ట్ చేసుకోండి. కన్వర్ట్ అంటే మనకు రెమినీ ద్వారా సింపుల్ కన్వర్ట్ చేసేదాన్ని మళ్ళీ మనం చెప్పాల్సిన అవసరం లేదు. మీరు ఒకసారి ఇట్లా ఓపెన్ చేయగానే మనకు స్లైడ్గా మనకి ఇలా చూపిస్తుంది. దాన్ని మీరు ఒకసారి చూసినా కూడా మీరు ఆటోమేటిక్గా చూడవచ్చు అనమాట. ఓకే ఇది అలా అని. సో సింపుల్గా మళ్ళీ ఇప్పుడు మనం ఏం చేద్దామంటే స్కిన్ అనేది స్మూత్ చేద్దాం. సో అందుకోసం సింపుల్గా ఏం లేదు, పైన ఇక్కడ మీకు బ్రషెస్ లోపలికి వెళ్ళాలి మనం. సో బ్రషెస్ లోపల స్మర్జ్ అనే ఒక టూల్ ఉంటుంది. సో ఇక్కడ బ్రషెస్ మీద క్లిక్ చేసి ఇక్కడ మనకు లైబ్రరీ లోపలికి వెళ్ళండి. స్మర్జ్ అనే ఒక టూల్ ఉంటుంది. సో గ్రూప్ లోపల స్మర్జ్ అనే గ్రూప్ ఉంటుంది చూడండి గైస్. సో వెయిట్ చేయండి, స్మర్జ్ లోపలికి వెళ్ళి మనకి ఇక్కడ సెకండ్ లైన్లో సెకండ్ బ్రష్ ఉంది, దాన్ని సెలెక్షన్ చేసుకోండి. సో ఇక్కడ సెట్టింగ్ లోపలికి వెళ్ళండి. ఒక ఫ్లో 6%, స్ట్రెంత్ 6%, సైజ్ మీకు తగ్గట్టు పెట్టుకొని సింపుల్గా ఏం లేదు స్క్రీన్ ఇలా జూమ్ చేయండి. జూమ్ చేసి మీకు ఇలా స్మూత్గా అనండి. సో ఇక్కడ మీకు కనిపిస్తుంది కదా, నేను ఇలా ఎరేజ్ చేస్తున్నాను. సో మీ స్కిన్ అనేది మీరు ఇలా ఎరేజ్ చేయండి అనమాట. సో స్పీడ్గా నేను చేస్తున్నాను. సో వీడియో స్కిప్ చేస్తున్నాను. మీరు ఇలా నచ్చినట్టుగా ప్రతి పార్ట్ అంటే అడ్జస్ట్ చేసుకొని జూమ్ చేసుకొని చేయండి, ఎందుకంటే మనకు ఫోటో అనేది ఎఫెక్ట్ కాకూడదు. సో పెదవుల కాడ ఇక్కడ సైడ్ మీరు అనకండి, సో ఎందుకంటే అది గలీజ్గా అవుతుంది. సో ఇక్కడ పైన అనండి. సో నేను అంటున్నాను కదా, మొత్తం స్మూత్ చేసుకోండి. స్మూత్ చేసుకునే మళ్ళీ సింపుల్గా ఏం లేదు, మళ్ళీ ఒకసారి ఇలా మీరు ఫోటో అడ్జస్ట్మెంట్ చేసుకోండి. సో ఫోటో అడ్జస్ట్మెంట్ చేసుకునే మనేసి మళ్ళీ ఇప్పుడు మనం హెయిర్ లోపలికి వెళ్దాం అనమాట. సో మనకు హెయిర్ని మనం స్మూత్ చేసుకోవడానికి అంటే ఆయిల్ పెయింట్ లాగా వేయడానికి సో సింపుల్ ఏం లేదు, మళ్ళీ బ్రషెస్ మీద క్లిక్ చేయండి. బ్రషెస్ మీద మీరు లేయర్ తీసుకొని కూడా చేసినా కూడా ఓకే. సో ఇక్కడ మనం న్యూ లేయర్ మీద క్లిక్ చేస్తే మనకి ఇంకో లేయర్ ఓపెన్ అవుతుంది. సో ఇక్కడ మనకు సింపుల్గా మన బ్రషెస్ లోపలికి వెళ్ళండి, లైబ్రరీ లోపలికి వెళ్ళి బేసిక్ లోపలికి వెళ్ళండి. సో మీకు ఇంతమంది అక్కడ ఏమైనా మిస్టేక్ జరిగితే మనకు బ్యాక్ కూడా రావడానికి ఉంటుంది. సో ఇక్కడ మనకు బ్రషెస్ లోపలికి వెళ్ళి ఫ్లో ఎయిర్ బ్రష్ అని ఉంటుంది. సో దాన్ని మనం సెలెక్షన్ చేసుకుందాం, ఫ్లో ఎయిర్ బ్రష్ అనేది. సో ఇక్కడ మనకు ఫ్లో ఎయిర్ బ్రష్ ఉంది కదా థర్డ్ది. సో దాన్ని సెలెక్షన్ చేసుకొని మనం ఒక కలర్ సెలెక్షన్ చేసుకుందాం. సెట్టింగ్ లోపలికి వెళ్ళి మనకు డిఫాల్ట్ సెట్టింగ్స్ ఉండకోక ఒపాసిటీ, సో సైజ్ కూడా అంతే ఉండకోక. సో కలర్ సెలెక్ట్ చేసుకుంటున్నాను. సో మనకు తగ్గట్టు కలర్ సెట్ చేసుకోవాలి, మనకు మరి టూ మచ్ అది ఇది అంటారు. లైట్గా అక్కడక్కడ అనాలి వీటిని. సో నేను జూమ్ చేసి చూపెడుతున్నాను. సో ఇలా మీకు కనిపిస్తుంది కదా ఇక్కడ. సో లైట్గా ఇలా అక్కడక్కడ అనాలి, మీకు కనిపిస్తుంది కదా ఇప్పుడు ఇక్కడ పడేటివి. సో ఇలా మీకు అక్కడక్కడ మీరు లైట్గా అక్కడక్కడ అన్న తర్వాత సో మనం దీన్ని ఆయిల్ పెయింట్లో కన్వర్ట్ చేద్దాం. సో హెయిర్స్ని సో ఆయిల్ పెయింట్లో కన్వర్ట్ చేయడానికి సింపుల్గా ఏం లేదు, మనకు ఫస్ట్ ఇది అయిపోయిన పని. సో మళ్ళీ ఒకసారి ఆర్టిస్ట్ లోపలికి వెళ్ళి మనకి ఎయిర్ మనం సెలెక్షన్ చేసుకుందాం. మళ్ళీ ఒకసారి బ్రష్ లోపలికి వెళ్దాం, బ్రష్ లోపలికి వెళ్ళి లైబ్రరీ లోపలికి వెళ్దాం. సో మళ్ళీ ఒకసారి మనకు టెక్స్చర్ అని ఉంటుంది, ఆర్టిస్ట్ లోపలికి ఉంటుంది, ఎయిర్ స్మూత్ చేద్దాం అనమాట. సో స్మూత్ చేసిన తర్వాత సో మనం వీటిని కన్వర్ట్ చేసుకుందాం ఆర్టిస్ట్ లోపలికి వెళ్ళి. సో ఇక్కడ నేను మళ్ళీ ఇదే సెలెక్షన్ చేసుకుంటున్నాను అనుకుంటున్నారా, అది హెయిర్ అని ఉంది కదా, ఇక్కడ హెయిర్ మీద సెలెక్షన్ చేయండి. హెయిర్ మీద సెలెక్షన్ సెట్టింగ్ లోపలికి వెళ్ళండి. సో ఫ్లో 10%, స్ట్రెంత్ 8% పెట్టుకోండి, ఇది ఒక అడ్వాన్స్ 30% పెట్టుకోండి. సో హెయిర్ లోపల పెట్టుకోండి. సింపుల్గా ఏం లేదు, మీరు ఇలా స్మూత్ అనండి. సో మీకు కనిపిస్తుంది లేకపోవచ్చు, ఫోటో అయిపోయిన తర్వాత కనిపిస్తుంది. సో నేను మొత్తం ఇలా అడ్జస్ట్మెంట్ చేస్తున్నాను. సో కావాలంటే కలర్ సెలెక్షన్ చేసుకోండి.
సో మళ్ళీ ఒకసారి బ్రషెస్ లోపలికి వెళ్ళండి. సో మీకు ఏమైనా రాలేదు అనుకుంటే కనుక సింపుల్గా ఏం లేదు, కొంచెం సైజ్ ఇంక్రీజ్ చేసుకోండి, ఫ్లో కొద్దిగా పెంచుకోండి, స్ట్రెంత్ కొంచెం అడ్జస్ట్మెంట్ చేసుకోండి, మీ దానిని బట్టి ఉంటుందన్నమాట. సో చేసుకొని మీరు ఇలా సింపుల్గా అనేసేయండి. సో ఇప్పుడు అవుతుంది కదా, ఇలా ఎంటికలు స్మూత్ అవుతాయి అన్నమాట. సో మీరు కొంచెం ఓపిక మీద చేయండి. సో అవుతుంది. సో మీకు చెప్పాలి కాబట్టి నేను ఇక్కడ చెప్తున్నాను. సో కొంచెం స్పీడ్గా అవుతుంది, మరి టూ మచ్ లేట్ అవుతుందని. సో ఇలా మీరు సింపుల్గా అయిపోయినామని. సో ఇప్పుడు మనకి సింపుల్గా ఏం లేదు. సో మనం దీన్ని ఏం చేద్దామంటే గాయస్, సో ఇంకోటి మనకు చిన్న ఆప్షన్ ఉంటుంది టెక్స్చర్ అని. సో అంటే మనకు ఇక్కడ మనకి ఇంకా కొంచెం అడ్జస్ట్మెంట్ అంటే కలర్స్ లాగా చేయడానికి అనమాట. సో అది ఏందనేది నీకు చూపిస్తాను. టెక్స్చర్ వాడకుండా కూడా ఏం కాదు, కొంచెం మంచిగా అనిపిస్తుంది అనమాట. టెక్స్చర్ అని ఉంది కదా, సో ఈ టెక్స్చర్ లోపల మనం సెలెక్షన్ చేసుకోవాలన్నమాట. టెక్స్చర్ ఉంది కదా, దీని లోపల మనం సెలెక్షన్ చేసుకోండి. స్పార్కిల్ అని ఉంది కదా, సో స్పార్కిల్ సెలెక్షన్ సెట్టింగ్స్ లోపలికి వెళ్ళి మనకు ఫుల్ లెంత్ పెట్టుకొని సింపుల్గా ఏం లేదు, మీకు కలర్ సెలెక్షన్ చేసుకోండి వైట్ది. సో అక్కడ పైన రాకపోతే కింద ఆర్జీబీ లోపలికి కలర్ ఉంది కదా, దీన్ని సెలెక్షన్ చేసుకోండి వైట్ కలరు. సో అక్కడ ఆటోమేటిక్ వైట్ కలర్ సెలెక్ట్ అయిపోతుంది. అక్కడక్కడ జస్ట్ ఇలా ట్యాప్ చేయండి అంతే. సో ఇక్కడ అక్కడక్కడ మీరు ఇలా ట్యాప్ చేస్తే మీకు, సో ఇలా మీకు కలర్స్ పడుతున్నాయి కదా, సో ఇలా మీకు పడతాయి అన్నమాట స్పార్కిల్స్. సో ఇలా స్పార్కిల్స్ పడితే చాలా అంటే చాలా బాగుంటుంది. సో ఇప్పుడు సింపుల్గా ఏం లేదు, సో మనకు ఫోటో రెడీ అయిపోయింది. సో ఈ ఫోటోని మనం సింపుల్గా మనం ఎక్స్పోర్ట్ చేసుకుంటే అయిపోతుంది గైస్. సో సింపుల్గా 3 డాట్స్ మీద క్లిక్ చేసి ఇక్కడ షేర్ మీద క్లిక్ చేసి సేవ్ దిస్ డివైస్ మీద క్లిక్ చేయండి. సో మనకు ఆటోమేటిక్గా ఫోటో సేవ్ అయిపోతుంది.